హే గాయ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సిరి బ్లాగ్. నార్మల్గా ఈ సీజన్లో అందరికీ కోల్డ్ అండ్ కాఫ్ అయితే చాలా సివియర్గా ఉంటుంది. అండ్ నేను కూడా దాన్నైతే సఫర్ అవుతున్నాను ఒక 2 to 3 days నుంచి. అండ్ మా అమ్మకి అడిగితే నార్మల్గా మెడిసిన్స్ కాకుండా ఇంకేమైనా న్యాచురల్గా చెప్పమ్మా అని అడిగితే మా అమ్మ 2 నుంచి 3 మిరియాలు తీసుకొని బాగా దంచి వేడి పాలలో వేసుకుని తాగితే తొందరగా క్యూర్ అవుతుంది అని చెప్పింది. సో నేను అది ట్రై చేసిన. ఇది అందరికి తెలిసిందే, బట్ నేను ఇది ఫస్ట్ టైం అని ట్రై చేయడం, అందుకే మీ అందరితో షేర్ చేసుకోవాలనిపించింది. నేను యాజ్ యూజువల్ అమ్మ చెప్పేసినట్టే చేసిన. అండ్ షుగర్ ఒక టీ స్పూన్ యాడ్ చేసేసి బాగా కలిపి తాగేసిన అనమాట. ఇది నార్మల్ ఉంది. నేను ఎంతో భయపడ్డా ఫస్ట్ ఎట్లుంటాయేమో అని, బట్ అలా ఏం అవ్వలేదు. ఎప్పుడైనా ఇలానే అవుతాయి. ఇదైతే ట్రై చేయండి, మీ ఇంట్లో వాళ్ళకి కూడా చెప్పేయండి. అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఎవరైనా చేసుకోకపోతే చేసేయండి.